Christopher Nyalong, Gurong Shack, a more shell and Jimmy telling her to have Gurong Shack a gun tallow shell and the bacon okay to no. No, no, was Santa Pelum, she wants you to look kind, she's a pillow ning, the bait or ning, lay young, tell it or ning who wants you to dish her, have on Jew, the langley, Jewy, put a pizza key or ning, yard lanchy. No, no, Pelum, she ended up on Banlo Chong Bait Jow, Nangai Bait Jow, hang I bait your bait, Banlo Chong Bait Jow. Nang hai pe cha hang hai pe cha pe ya ko ye it ku it in the pe kong o ke na la welcome ka ha ya ni kholun de pe kong o ke cha cha na sin la ku rong sha cha ta ko also ya ko han yun jo mo subscribe ya ku ta cha ji ka sle to de pe kong o ke ya pe ta wang ju ye pe ma leng gan do zu ke ge wa jin de pe chan ni jo ko pe ko cha do ko zu ke lu ko mo pu de pe o ko cha do lu neng ko to pe cha te inu tho to inu ri li ta tho to ilu li ta nên bây giờ nó ok bây giờ các chú lưu thợ các sinh nhau khai các chú lưu của mình của chính của bây giờ tao bây giờ các chú lưu long bê các bây giờ chú phu kỳ rằng các bây uo chi hoa là các bây giờ chạy một trò chơi các bây long lưu ninh long lưu sa long bê thứ chữ bự rằng rồng các sẽ lấy phong công bút rồi bê thợ các phong công thứ chất số thứ cứ nông các tao chạy công chạy món nào được co bọn bê phi được co thì cứ cho bê bê tổ chức sự các bê đại hát thọ amen nhớ đồ phong băng lưu trong bếp dầu nâng ai bếp dầu ơ mà nâng nhìn hay là nó. Nhớ có đồ dù khó cử cho lệ ổ tên hình kháng thính hát tố chú ý ổ phê để cho lệ chủ ca hát ổ tố rộng sáng. Nhớ đồ phong good news mà nâng hay là nó. If you have been foolish enough to be arrogant hát thì có ổ ý tố tên hình cử đồ dầu dù khó cử cho lệ ổ tên hình kháng thính rồi nè. And plan evil. It's in bang sha, mo chu yi le mo wo de yang ku pe ha. Stop and think. Jelly chu ga, hello wo do rong sang ma. Yet upon New Living Translation, mother, if you have been a fool by being proud or plotting evil, you have the god jelly wo to the name do loon the hog god can ting, hakam bang sha yi wo de yang ku pe. Cover your mouth in shame. Cái lời khứ của lúc hồn châu đủ cho cái trang mùa. Phong sĩ EV mà hãy nói là if you are foolishly bragging or planning something evil, then stop it now. Yêu cơ yếu ý tư tên cứ đùa sự khó cứ phên kháng hàm bằng yếu ổ tiền cứ phê chế chủ cơ tăng sĩ nữa. Nhớ đoàn ngài văn lòng cô nó mà yếu bây giờ mất chạy ở yếu dùng gì. Mà yếu chạy hà lê nó sư hà tài yếu có chú mô y yàng cư rong ở yếu hà nè. Là sư yếu có hà yếu chú mô y yàng cư yếu châu lưu tù lưu rù tì cơ cơ lưu hòn yếu rong lù. Hà lê yông yếu lên tài sư. Yếu có yếu chú mô y yàng rong cư có hà lù yếu có kháng thanh kháng tí sư yếu chú mô y yàng cư châu lưu tù lưu rù tì cơ cơ lưu hòn yếu sư rong lù lưu cư khê cơ lưu hòn yếu hà. Khá nó khá đà bê ô lê yàng. Khá nó khá đà bê là tê lưu cư bê hà yếu. Chuyện chế hình đó. Lưu lưu cứ tạo ra cái lúc hòn dâu lưu mông chuyện chế hình. Có kế hạ lưu, ổ đồ bó bó hạ ta có đùa là sự con dị. Thảo lúc sợ cứ có khế cái lúc hòn dâu sức chì lưu bó hạ ta có đùa là con dị. Mới chế lưu sẽ là khá ta lưu chì bó hạ ta con dị hay có đùa mông dù thảo lúc sợ cứ có khế nhau hạ lưu. Có khế nhau hạ lưu chì lưu bó ta ồ, tôi tên hình ổn dị nơ. Là sự tên hình ồ, sáng tên chế nhìn dị nơ, nế đồ đùa sẽ. Thầu các khách của lúc hòn dâu chỉ nửa dùng lý hẳn đầu. Đó khó cho lưu cực khó hạ dạ tạo hữu các lúc xa tâm mộng. Dạng cử nhau các lúc xa chỉ dạ tạo nửa các lúc hòn dâu. Chỉ có lúc hòn dâu hòn đầu chua cho chua dạng cử nhau các lúc xa nhau các lúc lưu tạo tâm mộng. Dạng cái nó sẽ là mô ơn dạng cử khá đá bê hạ đầu mô ơn dạng nó tạo các lúc hòn dâu tâm mộng mà khá hạ đầu có chính trị, khá hạ đầu có đùa. Ở dạng này là chỉ ý. Hãy luôn dâu cứ khẳng thính. Luôn dâu cứ khẳng thính. Hãy khỏi thí ơ. Nhưng lúc xa cứ tùa chú ý ổ phê. Hãy có tờ ơ dàng nó tờ hữu. Có lúc hẳn dâu tờ mông. Có lúc xa tờ mông chì. Rồi bó tờ. Có chí ý tên cứ rộng. Có chín chế. Có tù tùa. Có tùa chú khăn cứ ổ tàu lên tờ. Nói ạ. Nhưng lại chá bê lưu mô xa xế kê khẳng thính. Nhờ lăng chì. Chú kê khẳng thính hẳn nó. Nhờ tên khẳng chú lăng chì. Phình tàu lê lê. Tôi nên chú kì kháng thính, mà nó dùng lên nó. Có nó tôi nên kháng thính mà phình đau mà tôi nên kháng chú. Bố tí nhạc dạ. Ô, yên nếu mô nhạc mô dạ mà nó hài lù kì kháng thính dạ. Nếu chú thẳng chú ý nhờ đòn, ơ nhờ đòn, nếu chú thẳng chú gọi ra là, nếu chú thẳng chú ý bố ra là, ý bán xin nên tôi chú thẳng chú,
นื้อทางจูจ่อจ่อแผงปัวปัวแผงซึแต่เขาหนึ่งมัวมัวเนี่ยจีก็สร้างได้แต่อย่างน้องกี่กี่แต่โอ้ยโอ้แต่ใหญ่ใหญ่ก็บอกเลยก็เสียเหนียวยั่วนะมันคือแข็งจึงในแต่ยันแต่จานเด้อยันหนึ่งมัวรู้ว่ารู้ใจกูจงกูลู่กูกี่มันคือแข็งจึงในรู้เจนเด้อหนึ่งมัวใช้เลยตัวเต้วังเต้เจมันหนึ่งปู่หันเต้เต้เจนเด้อไปชิดเอาหนึ่งรู้มันคือแข็งจึงในรู้สิโรนึกขังสุดแต่ตุนในรูเจมันไงมันบ่เนาะนึกว่าคุณจีเราให้มันจูงบ่นอนจีขันยังพักกินร้านซื้อโอ้นึกว่าแตงปลอกจอดชิดจอดพังนี่อย่าว่าเขาเลยซื้อนึกว่าแตงตัวช่างจอดพังมันนึกขังสุดนึกว่ารูเจกูรู้กูยงหันเดออย่างนึกไม่รู้เชกูยงละนึกขังจึงนึกรู้เชหันเดอนึกแต่นึกรู้เชนั่นมันรู้เชพิเศษ special car มันให้ยัวมันให้มออย่างน้อยอย่างน้อยอย่างน้อยเนี่ยทุกคนนึกป้าจะรู้เชมันโอ้เดี๋ยวกูจ้างเชต้องจะเชหันได้จีอยู่กันงงแต่ว้าวเดี๋ยวก็รู้เชให้หรอนึกขังสุดที่อย่างนั้นเด้อแล้วเชนึกขังสุดอย่างแต่นึกมอเนี่ยอยู่ตอนที่รุ่นพลายกูกี่กี่รุ่นพลายกูอยู่ยัวจีโอ้เดี๋ยวเพ่งๆยี่ซึแต่เชนโลจังพลายกูโลขัดขังหันได้มาโลแต่โอ้รุ่นพลายนั่นมันกี่โอ้ที่สร้างหัดดวงเองก็แต่อาหารหัดดวงก็ใช้หัดไปเจอนะโอ้ลุงพันเนาะชิจโจโจช่างโจยี่โจพังเลยอ่ะลุงพันเดือดทุช่างโจยี่โจพังรถสังขังเถอะก็จีก็ทุสามมึงก็รู้เนี่ยมันใช้ใจตื้ออยู่ดูก็เสียเตี้ยเลยสุดท้ายลุยท้อใช้ก็ลุงพันจีจีเป๋เป๋ชิดเอาลุลุนะอย่าแล้วชิดเตี้ยตัวไหมนี่โยนเตะกระเป๋าเตะ purse กี่กี่โยนจะแบรนด์ name อีลูกกระเป๋าหันเลยสมัยชิดโจพังช่างยี่พังหนึ่งงานหนึ่งลูกกระเป๋าหันเลยสมัยคาตาแต่หนึ่งมวยเนี่ยมวยเนี่ยใช้ยนต์เตาจะนึกขังจนนึกต้องยังกล้าบอกฮันเดอร์นึกมัวไอ้เจี๊ยงแล้วนานๆแต่กูเจี๊ยงเข้าตัวนั่นมาโอ้กี่กี่โอ้กูย้อมมาเจี๊ยงน้อยยังแหลงยังธรรมดานะกูเจี๊ยงสุดนะใช่ไหมเป๊ะผังเปล่าผังกูย้อมอามานีจอใช่ไหมกี่กี่ซึแล้วชนิดย้อมแต่จงชอบกันเลยย้อมกี่กี่ใช่ไหมนึกนั่งเจี๊ยงตัวมันนึกสังกัดเลยที่ป้อนเลยตัวเงยนี่ยังปิดจ่อย้อมเราชิมว่าย้อมเราชิสังว่าตัวเงยกูตีนเดนลุงยังไอ้เนี่ยนัว price tag หันได้ทุ่ดเลยสังเจ้าก็ถึงไงหันได้หนึ่งยอดเนี่ยก็รถเต็มปุ๋ยว้าวก็จะขึ้นรถนั่นมาให้แต่กี่แต่ไม่ซื้อหรอกนึกแข็งสุดที่ยังเลยเนาะนายอ่ะอีใช้มันจะแข็งสุดที่เกี่ยวงก็แข็งสุดที่เกี่ยวงดอกแข็งสุดแต่เนี่ยมันจะงก็นึกเต็มหลงทำมาจงเลยจงโอ้ตัวละหยาดเนี่ยแต่ชุดเถ้าก็จะเนี่ยก็แข็งเลยเนาะมาเถ้าก็เนื้อหาต่ออยู่ตัวเนี่ยหลอดลีเนี่ยธรรมดาเดี๋ยวเขาเนื้อค้างแต่เนื้อรองก็เนื้อสังถังเรื่องตัวเนื้อถังชิสังถังเนื้อมอจอเนื้อมอเวนั่นก็เลยคือลื่นเรื่องตัวยี่ถังซื่อๆจะกุโลยงกุโลสังถังเราต้องชิสังถังแหละเนื้อหลังหาแต่เนื้อเต็มหลังท้องจะจ้องซื่อแต่ชุดความจริงแต่นะจะค้างแล้วนั่นมาจังแต่ต้องชิโยนเหรอไอ้เนื้อสังแต่ลงตัวเนื้อถังซื่อจีตีหลังดาวเลยเนื้อมอเลยหันแต่ซื่อสุดท้ายแต่เนื้อคือค้างนั่นมาหาแต่ก็ดูก็เฉลยค้างเล่นดาวนะเตมันในเกินเต่าเกินเต่าใช้มันในแข็งเขาแข็งมาแข็งแต่ในเต่าดีกรีเขาแข็งมันแข็งแต่ในมวดเกจเกินเจจีในเต่าเลือดแต่หนูรงหนูมวดแย่มวดซะและชีวิตใช้มันในแข็งตัวในคอพ position ในเต่าอีทคอเลือดหนูรงนักคอตามแหล่งหันเดิมไหมโอ้อย่าจีเหตุนี้กิ้งเลยเป็นจะโน้มไหมจีหลังเต่าคนเดิมมันในแข็งจูในเต่าเลือดหนูหันเดิมแต่ในเฉลี่ยทุกจีเนาะเต่าหันเดิมซึยังก็สังเป้าตัวหนึ่งตัวจืดปุ๋ยกูจะได้ชอบหันแต่ยังก็สังเป้าตัวหนึ่งตัวจืดปุ๋ยจีก็ไม่เหม่งหม่อตัวหนึ่งก็ไม่ฟูฉี่ตัวหนึ่งหากก็ไม่แย่ใจตัวหนึ่งจีก็เป้ากันหันแต่หนึ่งตัวจืดปุ๋ยยังตัวจืดปุ๋ยกูยังไงจังหนูตัวหนึ่งจืดปุ๋ยหันแต่ฉู่กันทั่วลุ่ยเชื่อกูหนูไม่เหม่งหม่อหนูไม่ฟูฉี่หนูไม่แย่ไม่ใจก็ใช่จะตัวหนึ่งกูจีโม่จะนั่นไหมหนูต้องจีขังฮะแต่ชีเต้ตัวมันเท่ากูนึกชีตอมัวจอนั่นนึกกูจ่อรงนึกจุดฟูทีนึกกูนึกกระแทงแต่ชีเท่ากูนึกตอกันไม่หมอหรอตอกันฟูทีหรอนึกปีอวนนึกมัวแย่หรอโอ้หลงหล่อโลตุจิปืนเด้อตุจิปืนจริงๆแต่นึกฉุดกันตัวเลยฉุดกันตัวก็ปวดโอ้ตัวน้องมันเท่าจะมัวจะเนาะยองเล่นเด้อเดี๋ยวขอเหนือมันจะเกี่ยงเท่งกูเนาะดูเมื่อยังหันจิตใจตัวเยอะเนี่ยตัวอย่างที่เฉลกกางที่เฉลบอจะไปเกิดสุดแต่ไม่ตัวอย่างมันนึกเท้าอู้มันนึกเล่นจะจ้อเนี่ยนึกจะจ้อเนี่ยจะในจิ้มมัวลันจีมัวแต่ตลาดจะในมุทรยามุเลเตเนี่ยจีมักกะทันจะเรื่องมงมัวซึเอลเตตัวอยู่ในที่มักกะทันมันจะท้อไม่รู้จะเนี่ยจีมักกะทันเราให้ก็หาตัวเนี่ยแป้งตัวกูรุ่นเอง
นึ่งมั่วมั่วจีเลฮันได้เจอตะการนั่งจีนึ่งกูมั่วแย่ตะการนั่งกูนึ่งโอโลนึ่งจงเหล่านึ่งตะการมึงปู่หรือตู่จะจานี่ตัวมัวจะจีมากระทันหันเด้อนึ่งนี่โอจู่จีป้าได้เจอจีนี่จีนั่งจีนึ่งจีมัวนู่นได้โอ้เจอจีก็ยังจีนั่งจีเนี่ยจีตะปู่ล้วมรอดจะเลยหายลู่ๆหายแล้วนะแต่อย่าลืมมากระทันซ่อนนอกังจะจีมากระทันหันเด้อเท่าก็ยังรู้ไม่หมอนเดิมก็จะจอยนี่ก็เรียกว่าเป้าลุจินเดแต่ชิคก็รู้หนึ่งยงจีก็หนึ่งโอจู่อะไรคือก็จีเป้าลุจีฮันเดียจีเลี้ยงจีอีฉันตัวหนึ่งเดดูจีปุยยอดเลี้ยงเดินเดินยอดเลี้ยงเดินลุงจันเดจะเก็บคันทิ้งยอดเลี้ยงจียอดยี่ฮันเดียทายลุงจันเดจะเก็บคันทิ้งยี่เขาก็ใช้จีดาวลุดูซึก็แข็งวีก็สร้างเดก็ยงช่างหลัวก็แข็งวีก็สร้างเดลุยจียงบอกก็ลุยเจ้าจีเจ้าก็ก็รู้นี่ยงช่างก็ยังเจช่างก็มั่งยาช่างแค่ขังเท่งจะอยากเล่นดังกอลซื่อมายันนี่ยัน look down on หรือดูใช้จิตเอาหรือดูซิเอออังกูเชลเฮโดนอ่ะแต่ยาก็ดูจู่เขากูจะเลยโอตันนี่ขังเท่งอะไรอย่างแต่จะเลยจู่กันเนาะอังกูฮะนะยาก็ดูจู่เขาก็จะเลยโอตันนี่ขังเท่งจะจู่กันให้โอตัวยงสัง stop and think cover your mouthก็รู้เขาโยจะหลังมันจะเลยมันแค่โยขังเท่งเหลือหันเดียว stop it now อะไรจู่กันตั้งชีโน่ขอหันเดียวแค่อะไรจ้ะแค่อะไรจู่กันจู่กี่กับขับเป็นสันก็ยงช่างลัวก็มันขังตัวลัวก็ใช้จิตเอาลัวหันเดียวส่วนข้อที่อ้อคืออังกูฮานอเนี่ยหนังใครนั่นมาหันเดียวตัวจู่ยิบอวเพ่เนื้อเจียแข็งซื่อนึกจะเลยมันรู้ใช้ก็คือจู่ยิบอวเพ่เจ้าเรื่องหันนอหันเดียวก็จะเลยดูจู่ขันก็แข็งเลยก็จะได้ตัวจี้อวดเพลียเขาต้องขายอะไรจังจี้ในนั้นว่าเกิดก็รู้ขันยาวซื้ออังกูฮะจี้ก็เขารู้ขันยาวซื้อเกิดก็รู้ใช้หูตัวสีก็รู้ยาวแล้วเมื่อเกิดก็จะแข็งเท่งก็รู้ใช้เพลียคือเพลียอยู่อวดเพลียตัวเดียวละเมื่อเกิดหูตัวสียี่สิรุ่นจ้ารู้ไหมอะไรเนาะท้าวก็สั่งแต่ก็จะร้องละท้าวก็สั่งแต่ก็จริงใจละก็มั่วมั่วละยังก็ปู่หันแต่จีโม่เล่นตือยูจู่จีสั่งโม่เล่นตือกูยงอีหยังเลยก็นั่นคือยงช่างก็ยาเล่นตือยงเล่นกูก็เล่นตือเจเล่ก็โม่เล่ก็เล่นตือรู้เล่นกูยังยงช่างก็จีย้อนถูกก็รู้ใช่หรือไม่ย้อนถูกก็รู้ใช่จีก็ตัวจู่ยี่วัวเพลินดังเขาวัวเพลินหันเลยนั่นจีก็ยังใช้เกตชวนหนึ่งก็ยังจีติงหมิงด้วยหนึ่งก็ยังมันสั่งเพ่ๆก็นึกป้องกงป้องเบก็นึกปวดกงปวดเบโอ้ก็เลยได้เพ่แล้วก่อนเดงอยากจะต้องเล่นอะไรก่อนทักกี้จูนเดงก็ปู่ก็หนอก็ป้องอีสัตว์หนึ่งเจ้าเล่นเดงเธอตัวกูมัวเลยตัวสาวลุยเออร้องเล่นเนื้อเลยเออร้องช่างเนื้อเลยมั้ยนึกทักทุยันทักจังจูโลนึกว่าทุยันทักจังก็เนื้ออยากจะตัวกูร้องช่างสิเอ็นเซจิ้งขังตาเดงจีมัวเลยตัวร้องบ่เล่นเนื้อเท่าจนน้อยเจเนียนทารุจุยกูอวดเพ่เอออังกูเชลฮาเลนว่าแต่ยังก็ดูจะเต้นน้อยจิตท้อฮัลโหลท้อเอจูฮัลโหลเอจูกาโลเอตีลูกวันโตรงแสงโลแสงมันจะเขากูย่อสิโลสมมติแสงเราตัวอย่างกูจีย่อเจ้ากูหนูก็เลยน้อก็ปุยันต้นเองคังเท่งโอตัวรงแสงละก็ปุยันต้นเองคังเท่งก็ปวดแขนจู่ก็ได้แย่ได้ใจยังก็มัวแย่มัวใจก็ปวดเพ่งแขนจู่แต่ก็มัวแย่แหละก็ใช้จิตชวนเต่าเดี๋ยวตอนนี้กูจ่อยก็ปวดแขนจู่ก็รู้ว่างรู้เจก็ปวดแขนจู่ก็สิเกิดเจ้ากินเจก็ปวดแขนจู่เขา position ได้ไม่เหมาะแต่เรื่องหนูก็เต่าหันเดาก็ปวดแขนจู่ก็จู่เกิดร้องก็ร้องเดาก็ใช้มันก็ร้องช่างเลยกูรู้ได้รู้นั่งได้จงกูใจเลยก็นั่งเสมอก็ถั่วเดาโอ้ตีนี้ก็รู้ว่าเดา so cheapเพ่งๆยี่นางแม่ชุนางเลยไปเต้นอ๋อยี่ก็ปูสิวตัวหนึ่งคือแข็งเหลือหันเดอร์ก็ปูคือปูถึงมีจะจังเจอเล่นตื่นทุกข์ก็แทงแล้วทุกทางจิตเต้าอยู่จุดฮัลโหลลู่ approach ก็ลู่โจก็เสมอก็มาเล่นแทงจิมมอนุกก็ยังมุ่งโจโลโลลู่โจก็เสมอโลฮาโลนุก็เสก็ตีเราจีสังเต้โลแล้วถ้ากูยงเล่นโน่นั่นเองถ้ายงเล่นโน่นจีก็ดูจุดเต็นเดอร์อังกูฮะบางหนูช่วงก่อนอีหนังให้อ้อมมาหาเลยเนาะยี่ดอกพงเอ็นไอวีฮะเด้อ when pride comes then comes disgrace เ
头这个康听的呢，路就过了呢。哦，就这个崩这崩木，就掉了就过好了呢。But when humility comes, wisdom. 但是呀 ，with humility， 头这个祝福提路就过嘛，他的祝个在跟前的两人去路就过好。这个康听的给捕捉老了干了的，个祝福提的路注意给在跟前老了好好的干了哈，一个也在云间。为了侬诶，按古出来哈的，都各种的侬没有都去做，都做也都去看听，落顿节落去看听领导，落做了了夫妻，也个不穿不能挨到。彭安那边才领导 ，God opposes the proud but shows favor to the humble， 往主道讲，都等你去看听，但是嘛，我往主走下行，都等你跟你做牛了夫妻。也里行到祝福期呢，做肯听呢，若出来包下的，个也一头等人关节。你这个被肯听，肯做人个高莫，肯做人个个肯也乌也孬了，那个都听呢。一个被肯里行到一也阿古下的，个从古多，哎又问肯在也里行的，做肯往主道讲，他等人肯听。第二方就早上的个弄的，好个个也一直在那个做夫妻，好弄也好个，完全就是看个被我弄，哎，别出来要多个，完全早上多。人的穷比较能挨，比较别没得下来咯。一个尿米牛，得个倒着米；一个倒落酱汁，得乱成汁有路；还有个门摊个莫给起，一个要找个工作。Yet upon good news, Mahalano. If you churn milk, you get butter. If you hit someone's nose, it bleeds. And then, God, you are the mean you, you got out your butter, and the sucker out your dummy, and the sutta, you can't out the 200 girl, 100 loon chance. If you stir up anger, you get into trouble. You come with lee, come with dangling, come with lee, come with your goonsu, come with lee, or the girl with them both doughty. Dangling, let's go, sir.Yadupong New Living Translation, Manhattan, as the beating of cream yields butter. A commonte mean you hundred jello, no okay jello, glue okay, you near tau ja, near no dummy. And striking the nose causes bleeding. And guy and dow lu do, lu honju, she can dow go loosely to yang ya, can dow honju ji, and chang yet tau su, so stir up, stirring up anger.Causes quarrels. You know, handle me a car, mong chi, car, more to game bow, dowdy, go what they mean, see, what they mean, see. Hano Angu Helena, the yaka nyo, the mean new day, ya draw near mong, ya mean near mong. The jacket got dowlo, ya got out your draw, ha got out your draw me, ya butter, hunter. The hunt near fire. You can dowlo, your jan, go hundred loon chances, can dowlo hundred.这很久就轮长寿，咁不个咧，这个种个，个些的头个叶木种个咧，很久是很久轮长个的。你要说的别了很久，那么老家，那侬啊，都在蹲在个了吃饭做的轮长，还是你要的别了很久，那么没做轮长的，别了很久侬轮长也容易。个些个叶种是都只种木定来轮长嘞，你也要叶了很久是很久都轮长了哈。他的牛毛一夹个，那侬啊，冷枪个样头，一个劲，找人枪热下子，个乱枪死，干到杭州的杭州人乱枪死。杭州，俺个还好的白了嘛，还来侬哈的，一个木摊个木给起，一个要找个工作。个木在，那侬啊，米行头一路酿的，个到一家找米呀，干到杭州的杭州乱枪，个木摊不老，我这龙包到的。干么给滚出去？所以很多孩子来讲，很多孩子都在那个鸟洞道，都在那个你看看听，没听到门前鸟鸡叮鸣，鸟鸡给滚出，鸟鸡个么是讲是吃，鸟窝都搞了顶包的，为女生的女人用的那样，给你们鸡在喊的做了对是的，你们谈了的个么给是讲是吃，搞了顶包的，搞了路上鼓的哦。个你儿子的骨质的奥兰德，骨质海兰诺斯，骨海兰莫斯，海兰莫了嘛？就是个么？我到了电报到呢，
ก็รู้นิ่งเจ้าเรารู้เนี่ยอย่าก็มุจิได้มีเลยฮันเดอร์เจ้าตัวนี้เลยน้องมาจะคือปัญญาจิตเอาเลยเนอะอย่างในญาจิตเอาเลยญาหูฟังหูเจริญในเขานั้นรู้สึกต้องมันเตาสุดต้องดูตัวอุตโนแทงจุดตัวอุตโนนึกดูอีตัวแทงมันนึกแทงจุดตัวต่อนึกดูตัวต่อแทงมันนึกแทงจุดตัวเป้นึกดูตัวเป้แทงมันแทงดูตัวแทงแทงเท่าใหญ่เท่าจังมันนึกจีนึกฮันนี่เจ้ารู้ไหมแรงจุดตัวเป้แรงจุดตัวแทงจีเก่งกุ้งชูเรนเดอร์จู่ๆโดนลมเบาเตาโลถ้าลมเบาเตาโลโตโตยี่ยอะไรยังยันนี่ไอ้ยี่ตีนี่จะรู้กูนี่แรงโดนหรือซึรู้โดนนี่มันโดนโลเต้เบาเตาซึอังกูเช่ฮะเลยยังฮะอังกูเช่เลยจอดตัวนี้ตัวน้องยันจอดตัวนี้ทางเปล่าซึนะยันยันทางเปล่ายันยันจีก็มันเก่งกุ้งชูยังก็มันโดนจงเช่เนี่ยก็ยังอุตส่าห์ลงเชื่อมันก็ปุ่นแล้วฮะแต่เจ้ากูยังอยากชี้เต็มมือฮะแต่ยังจะต้องเห็นกูยงในจังยังจังเจเลยจะดูจะได้ชี้เต็มมือฮะแต่ก็ไม่เชื่อมันโอ้จะน้องกูจังเจอะไรจะน้องดูมันในนู่นจีมันชี้เต็มมือยังไม่เชื่อเลยน้องจะขาดตัวแต่จะโน้ยจะกูนู่นนู่นจะจังเจนะมองฮะเนี่ยนู่นจะจังเจยินเสียงเพลงยามมันชี้เต็มมือรู้ตัวตัวเจริญตัวจีบเอาอยู่มันจีเต็มมีรู้จีมันเขากลัวจะมันค้างเรื่องตัวน้องจีรู้ยันตัวอยู่เต็มมีจีตัวแต่ชีก็มองอุตส่าห์มองเช่นมันจะกึ่งมองมันเต็มมีนะมันโอ้ยหอดตัวหนึ่งคือย่ากลัวตัวขวายากลัวตัวกลัวตัวซื้อเนื้อเดี๋ยวไม่มาจงแต่ตาไม่ซื้อโลใช้จีเนียอ่อนนิ่งไม่ซื้อโลใช้เลี้ยงมูไม่ซื้อโลอยากจะตัวหนึ่งคือเป็นเชาไอ้ยันรู้ตัวยงรู้ตัวจีหนึ่งหนึ่งจนใช่แล้วนะยังนี่จุดเดาจีเต็งหมิงนั่นน่ะนี่จะยองเลยฮันเดอร์แต่ชีจะน้องมันนี่ยองเนาะจะน้องชีจะกุนเจจิงจะน้องจะกุนเจจัวจะน้องจะเจทั้งเปล่าจีหนึ่งเจียงจะน้องจะกุนเจียงยังเราจู่ลันจีเราจีจีลันจีเราเจ้าชาเสือกุลตัวมัวเจ้าชาเสือกุลตัวเจเราเต้นเจช่างอยู่ละอยู่เจ้าชาอีเช้าก็เราหายเจียงจีเสืออังกูฮาเลโนฮันแต่ยาก็เจ้าเลโนนะจิตเต็มิงยูโดเจ้าก็นั่นน่ะก็มุ่งจิตเต็มิงก็ออดูเลยเต็มที่ก็ออดูเลยเต็มบ่เตอร์ก็มองดาวโลกหันจูเจก็ลูกหันจูลุ่นช้างซื้อก็มองใจเนี่ยนึกว่ามีอยู่ฮาเลเจ้าหุ่นย่อเจก็เต้าเอจ้ากูอยากจ้ามีฮะซื้ออย่างก็อ้วนเลยเจยูฉู่มองอย่างกูฉู่ตัวก็มองท่าเปล่าก็มองดาวโลกที่เจรู้อยู่ว่าเต็มิงเท่ากันเด้อยี่เล่นโอ้ขาดไปเลยฮะแต่จิงฟังจะอยู่ลูกหันยอกจิงฟังจะอยู่ลูกเชื่อจิงฟังจะอยู่ที่กิสังสายหิวอุตเนียนคันเทงสายหิวอุตเนียนทั้งเปล่าสายหิวอุตเนียนกูมันจีเต็งหมิงอีเช้ามันจีเต็งหมิงตัวกูตัวดีจีเต็งหมิงตัวหนึ่งตัวจังจีเต็งหมิงตัวอยู่เช้าตัวหนึ่งเต็งเต็งเย่จีเต็งหมิงตัวเต็งพงเต็งอยู่อีเช้าเนี่ยหัวเชื่อมันจีเต็งหมิงตัวซื่อฟูจีเต็งหมิงตัวเต็งเจ้าเจ้าจงเล่นโอ้เจอังกูฮะเจ้าโน่เจตันหิงเจเจ้าโน่จึงจัวเนอะยังก็จัวจุขันก็มุ่งจีเต็มมีนั่นเด้อเจก็จีเตยตัวตันหิงกุญเจฮะเจ้าโน่มาโอเดเป็บปวดเจ้าโน่เจลุนเดอบังชูลัวเจ้าโน่จัดเล่นหนูยงเล่นโน่มาลุนเดอจินยงหรือซึจินยงเจจัดเล่นหนูเล่นโน่ตัวนึงก็นึกขังเท่งเด้อจะขันจินยงตัวจีบุตัวจีบุขังเท่งเนี่ยนึกปุ่นแล้วได้ยงจินยงเสียงก็ชื่อลูซิเฟอร์ฮะเลยจังลูซิเฟอร์บอกว่าจู่ยองจีโอ้ลูซิเฟอร์ฉันชอบก็ลูซิเฟอร์ยองเลยว่าจู่ยินท้ากี้ยอมว่าจุนจิงนั่นแหละนี่แต่นิโอ้ก็นี่ยองเชื่อว่าจู่ยินเสียงปงซึยินตัวจีบุน้อยก็จีฮะไอตัวจีบุคือก็ยังแข็งเท่ก็เสียงก็ยองเชื่อว่าเต้จียาตัวจีบุเนี่ยจุนยองเนี่ยท้าว่าจู่ปังก็เนี่ยยังก็แข็งเท่จู่ยูรู้ฟุตีไอว่าจู่เสียงยอปังยู都个祝福题还在蹲到这样的公节，都个看听蹲到这样的公节，俺个还在都个看看听嘛，蹲到路宁进进多高啊，进就多，用枪抄又去到领导呢，也有摸就出来比看看听，就有了福气，完全都不得搞融了，家里我往去找，接到了都帮到了都抄了都，搞出来都得那公节。โอเคจะน้องมาข้างเขาเดี๋ยวเป็ดจะกี่อันเองอย่าไอ้จงชาคือเป็ดมาเชื่อลูกก็ย่างน้องโอเคอย่าย่างน้องมาข้างเขาเดี๋ยวก็ปั้งแต่เดี๋ยวก็เชื่อแต่เดี๋ยวก็นั่นแหละชวนเดี๋ยวขากูป๊อก
他们 share 都跟在 Facebook 跟那都好多个，好多那，就让那还好有帮了都，可说了做了夫妻，哎，毕业都工作了，你这都好养，赚钱都好多，你这都好过，你好，你这都好过谈不了，赚钱就开个一万多名都了都，别他往赚别买的少，万几个走路还容得的，别有个走路个走路个难路还背。被莫晒的被罗人们难道让被这里修看听为养个个摸着被摸养的一才看听就得让得在得往得接得切得给融够融到玻璃也养融个摸着被子但是被这里修的人看听往出个人被罗子都跟你摸着给看听的呢他个帮你个看你个做你的夫妻也都跟你路脚高，一个你侬话放个木头侬来，你路能用了，个放个木头侬子，跟你海洋用个工资，哎，你还有木节、木路、木草、木板路能多。反正都路能侬也路能去个三个，别木手，别说修看厅，都好搞，也都够走路夫妻，都看厅，一下路也都就搬到一路能怎样路，个板个别说了走走别的夫妻，哎，养用个是也放个木布的呗，至少都跟侬侬个板个。你老了为着那个打工打忙了的，个你做了那夫妻，哎，个要讲你那夫妻，个做了人还能的，都个讲夫妻，个要么做，但是都个你做那夫妻，个也得个要么讲，哎，他个逢个忙，都操练操多，就个侬侬，个到在工在忙了的，个还老么为着那个做夫妻，个要逢个忙着那路人，我个叫，莫别操练操的费了，可能只有两百个人，阿门。我去逢个忙的个呢，别买星期六礼拜的 ，God bless。